喺芬蘭梗係要勁食三文魚啦，同大家分享下我成個 trip 食咗啲咩三文魚啦。第一日有超市買嘅丁丁三文魚湯，同埋 Kauppaholli 買嘅葉積三文魚。第二日喺坡庫一間餐廳飲咗佢嘅三文魚湯。第三日都係喺 Kauppaholli 食嘢，今日試咗 Salmon Tasting Plate 啊。第四日返去 Dumberland 喺 Kauppaholli 食 lunch， 呢一個係我心目中嘅 No.1 三文魚 Grilled Salmon 啊。同一晚我係返去 Kauppaholli 買新鮮嘅三文魚返 apartment 自己煮。第五晚去咗 supermarket 買三文魚煎，呢一度勁平啊，2件三文魚柳都係20幾蚊港紙。最後一日喺 cafe 食 brunch， 有煙三文魚食啊！